안녕하세요. 민족요술 TV입니다. 반드시 치료되는 민간요법과 한방, 처방, 대공개합니다. 대한민국 5천만 국민들이 건강해질 때까지 우리는 끝까지 함께 하겠습니다. 안녕하세요. 민족요술입니다. 네, 이번 시간에는 기침에 대해서 이야기해 드리겠습니다. 맞는 기침 처방입니다. 기침, 네, 봄이 다가오고 있습니다. 봄바람 또 살살 보면요, 기침 환자들이 많이 생깁니다. 오늘은 이 기침에 대해서 완전히 고칠 수 있는 귀한 처방 여러분께 공개해 드리겠습니다. 맞는 기침 치료제, 바로 아주 간단합니다. 집에 주방에 다 있는 겁니다. 바로 생강하고 참기름만 있으면 됩니다. 이게 바로 기침 즉시 효과 처방입니다. 세상의 모든 기침, 어떤 병에 합병증이 동반해도 기침만 있으면 바로 복용하면요 효과가 있습니다. 재료는 바로 생강입니다. 생강을 이렇게요 편편 잘라주세요. 그 다음에 참기름 준비하시면 됩니다. 바로 생강 7편, 참기름을 약간 준비하셔서 생강 7편을 참기름에 노랗게 볶으세요. 그 다음에 볶은 후에 설탕을 넣고 한 번에 복용하시면 됩니다. 경증 환자는요, 당일 효과가 있으며 3일 안에 완치가 됩니다. 그리고 만성 환자는 바로 7일 내에 완치가 됩니다. 아주 귀한 처방이고 집에서 누구나 할 수 있는 처방입니다. 기침 아주 쉽죠? 여러분 집에서도 누구나 할 수 있는 처방이기 때문에요, 기침이 있은 분들은 바로 사용해 보십시오. 자, 이 처방의 효과 원리는요, 먼저 생강입니다. 생강은 성질이 온화하고 맛이 맵습니다. 그래서 이 처방이 잘 좋습니다. 약의 기능을 한번 볼까요? 약은 주요 효능이, 생강은 주요 효능이 발한 해표, 그러니까 땀을 내고 피부에 있는 질병을 없애는 뜻입니다. 온중지구, 몸을 따뜻하게 하고 구토를 막아주고요. 그 다음에 온폐지혜, 폐를 따뜻하게 하고 바로 기침을 멈추는 아주 좋은 것이 바로 생강입니다. 생강은 제가 이야기할 필요도 없을 것 같습니다. 유튜브 보시면은 생강에 대해서 너무 잘 나와 있습니다. 여기에 참기름으로 볶으면요 매운맛이 바로 감해집니다. 그리고 약성분이 아주 강해집니다. 더욱 기침 효과를 낼 수 있는 그런 성분으로 바뀌는 거죠. 그래서 반드시 생강만 드시지 마시고, 요즘에는 생강하고 꿀하고 드시는 분도 계시는데 괜찮습니다. 그렇지만 우리 참기름으로 볶으면요 훨씬 맛이, 매운맛은 감해지고요 바로 약성분은 강해지기 때문에 효과가 아주 뛰어난 효과를 내죠. 그러니까 어떤 약이든요, 어떤 약하고 같이 합해야지 그 성분이 더 효과가 있습니다. 생강도 마찬가지입니다. 생강의 기능을 참기름으로 볶으면 바로 이 기침의 효과가 배가 되기 때문에요, 반드시 생강, 참기름으로 감기 가지고 죄송합니다. 기침 치료해 보십시오. 즐거운 일이 생길 겁니다. 대부분 이런 증상들이, 우리 기침 증상이 풍항기침이라고 합니다. 대부분 환자들이 풍항기침으로 옵니다. 그래서 특히 이 풍항, 바람과 찬 공기로 인한 기침에 아주 뛰어납니다.
여기 또 오타가 나네요. 죄송합니다. 그리고 풍열기침도 있습니다. 풍열기침은 생강, 참기름 이 약보다는 다른 약재를 쓰셔야 합니다. 그건 참고해 주시기 바랍니다. 또한 기관지 확장증이나 만성기관지염의 기침 발해에도 아주 효과가 좋습니다. 2. 생강하고 바로 참기름 잘 활용해 보셔서 기침이 있는 분 바로 즉시 사용해 보세요. 우리 흔히 주방에 쓰는 생강과 참기름 때문에 뭐 부작용도 없습니다. 누구나 드셔도 식품이니까요. 무방합니다. 네, 이렇게 해서 오늘은 기침에 대해서 알아봤습니다. 네, 감사합니다.